백종원, 논란에도 불구하고 돌아온다. 요즘 백종원 대표 여러 구설수에 휘말리면서 방송 활동에도 빨간불 켜진 거 아니냐는 얘기가 많았죠. 그런데 넷플릭스 흑백 요리사 시즌이 10월 공개를 목표로 촬영 중이라 하네요. 이번 시즌도 시즌 1처럼 백종원 대표와 안성재 셰프가 심사위원으로 다시 뭉쳤다는데요. 넷플릭스 측은 공개 시점은 아직 확정은 아니다라며 조심스런 입장도 밝혔습니다. 뿐만 아니라 백종원 대표는 프랑스에서도 장사천재 백사장삼 촬영에 한창이라고 하네요. 흔들림 없이 제 길을 가는 백종원 대표, 과연 어떤 모습으로 돌아올지 기대되네요. 다음 소식도 놓치지 않으려면 구독하고 핫한 연예 소식 계속 만나봐요.